Executive Vice President South of Asia มิสเตอร์อึ้งแข็งเฮียนค่ะและผู้บรรยายภาษาของเราในวันนี้นะคะได้รับเกียรตินะคะจาก Ruby Director ของเราค่ะคุณภูริพัฒน์มั่นการโชคค่ะสวัสดีครับสวัสดีครับ How are you สบายดีไหมครับ All right so happy to see all of you very very happy this trip because I learned so many of you are doing extremely well in USANA and also even happier because I seeMany new faces around. Okay, all right. So congratulations all of you. Give yourself a round applause. ขอบคุณทุกท่านมากนะครับแล้วก็แสดงความยินดีให้กับทุกท่านด้วยนะครับสำหรับตำแหน่งต่างๆด้วย So I want to talk to you a little bit about what I call how do you create exponential wealth today. วันนี้นะครับเราจะพูดถึงเรื่องของการได้รายได้แบบเท่าทวีคูณว่าเป็นยังไง I've been in network marketing for 20 years.And I've seen how this industry has changed many people's lives. นะครับเขาอยู่ในวงการนี้มา20กว่าปีแล้วแล้วก็เห็นเลยว่า network marketing เนี่ยหรือว่าธุรกิจที่เราทำกันเนี่ยสามารถเปลี่ยนชีวิตคนได้มากมายจริงๆ I've seen people who I never thought would succeed but they did extremely well. บางคนนะครับดูเหมือนว่าเฮ้ยไม่น่าจะไปได้ไกลสักเท่าไหร่แต่ปรากฏว่าเจริญเติบโตได้อย่างอลังการเลยทีเดียวFor example, I think many of you have heard of Gio, who is a security guard in Singapore, and he doesn't have the education. He doesn't even understand the USANA complaint for the first 6 months, and yet today he's earning much more than he ever could dream about. มีอยู่ท่านนึงนะครับจำชื่อไม่ได้ Gio นะครับถ้าเกิดจำได้อยู่ที่สิงคโปร์นะครับเป็นแค่รปภ.เท่านั้นเองนะครับแต่ตั้งแต่มาทำ USANA แล้วทุกวันนี้เป็นตำแหน่ง Diamond รายได้นี่บอกให้เลยว่าเขาไม่เคยคิดเลยว่าจะได้รายได้ถึงขนาดนี้ในทั้งชีวิตที่เขาเกิดมาเลย And there's a housewife in Malaysia she lost her husband and she has 5 daughters and she doesn't even read she can't find a job so she has to give her daughters away to a childcare and through USANA today she earns so much money she's able to bring all of them back together and give them a good education มีแม่บ้านอีกคนอยู่ที่ประเทศมาเลเซียนะครับมีลูก5คนนะครับมีรายได้น้อยมากจนจะต้องเขาเรียกว่าให้ลูก1คนเนี่ยไปอยู่ที่ชายแคร์นะครับคือไม่สามารถที่จะเลี้ยงดูได้แต่ทุกวันนี้ได้รายได้สูงมากๆเลยในมาเลเซีย Today we want to find out how is it possible for ordinary people to achieve extraordinary income คราวนี้เราจะมาดูกันนะครับว่าคนปกติธรรมดาเนี่ยจะสามารถสร้างรายได้อย่างมหาศาลเนี่ยได้อย่างไรบ้าง But over my 20 years I've also seen people who are highly qualified, very knowledgeable people who understand nutrition. And when they come to this industry, they fail. แล้วก็ภายใน20ปีที่เขามีประสบการณ์ในธุรกิจนี้นะครับเช่นเดียวกันเขาก็จะเห็นคนบางคนเนี่ยมีประสบการณ์มากมายรู้เรื่องเกี่ยวกับเรื่องของสารอาหารอะไรเยอะแยะมากมายเป็นคนเก่งพูดเก่งทุกสิ่งทุกอย่างแต่ปรากฏว่าไปทำธุรกิจนี้ไปไม่รอด So today I hope through this little talk and particularly for all of you who are new to USANA you joined USANA less than a year then I hope to be able to explain a little bit about this mystery and hopeThrough this, you learn how to succeed in this business. เพราะฉะนั้นวันนี้นะครับเชื่อว่ามีหลายท่านที่เป็นหน้าใหม่ๆนะครับเดี๋ยวเขาจะอธิบายให้ฟังว่าธุรกิจนี้ทำไมบางคนถึงประสบความสำเร็จทั้งๆที่ดูแล้วไม่น่าแต่ในขณะที่บางคนเนี่ยประสบความสำเร็จสูงมากในขณะที่โทษทีนะบางคนประสบความสำเร็จสูงมากในขณะที่ดูท่าทางเป็นคนธรรมดามากแต่บางคนไม่ประสบความสำเร็จเท่าไหร่ในขณะที่เขาดูเก่งมากๆวันนี้จะมาอธิบายให้ฟังว่ามันมีองค์ประกอบอะไรบ้าง So we start with the concept of exponent.What do you mean by exponential? And how is it able to give such high possibility of growing income? Right? What is exponential? ก่อนอื่นเลยนะครับจะอธิบายก่อนว่าคำว่าเท่าทวีคูณเนี่ยหมายถึงอะไรเดี๋ยววันนี้จะมีการอธิบายให้ฟังว่าแล้วมันจะสร้างรายได้ให้กับเราเนี่ยได้อย่างไรบ้าง So to understand exponent, not many people understand this concept of exponent. So to understand exponent, I want you to imagine a piece of paper. That's very, very thin piece of paper. And I want you to imagine you fold this piece of paper in half, and that will increase the thickness by doubling it, right? วันนี้นะครับถ้าเกิดจะอธิบายเรื่องการเท่าทวีคูณเนี่ยผมจะอธิบายเกี่ยวกับเรื่องของกระดาษ1แผ่นบางๆก่อนนะครับถ้าเกิดวันนี้เราหยิบกระดาษขึ้นมา1แผ่นนะครับแล้วปรากฏว่าเราพับครึ่งเนี่ยนะครับมันก็จะมีความหนาขึ้นมาอีกเท่าหนึ่งทันที So if you fold it again and again, each time that you fold it,
the thickness will double แล้วถ้าเกิดว่าคุณพับอีกครั้งนึงอีกครั้งนึงอีกครั้งนึงนะครับทุกครั้งที่คุณพับเนี่ยความหนามันก็จะหนาขึ้นอีกเท่านึงอีกเท่านึงอีกเท่านึงตลอดเวลา Now after about 10 folds after about 10 folds the piece of paper that is very thin will come out to be somewhere just under my knee rightถ้าเกิดว่าคุณพับไปเรื่อยสักประมาณแค่10ครั้งเท่านั้นนะครับกระดาษบางๆเนี่ยนะครับอาจจะสามารถหนาถึงเข่าของคุณเคงเฮียนเลยก็เป็นได้ Now if you continue to fold 11 12 13 and by the time you fold to 40 fold 40 times folding I want you to ask your friend when you get home you ask him or her to guess after 40 fold how high is that piece of paperอยากให้ทุกท่านนะครับช่วยกันถามเพื่อนถ้าเกิดเป็นไม่ได้นะครับวันนี้เราพูดถึง10ครั้งพับขึ้นมาหนา10ครั้งเนี่ยเขาบอกว่าอาจจะหนาถึงประมาณเข่าแล้วนะครับแล้วถ้าเกิดว่าเขาพับถึง40ครั้งเนี่ยความหนาเนี่ยคุณลองเดาหรือว่าคุณลองไปถามเพื่อนดูว่ามันน่าจะหนาประมาณเท่าไหร่ Yeah it's very interesting if you ask your friends at home how tall were this piece of paper they will never get the answer right because the real answeris after 40 fold this piece of paper that's originally so thin will be as high as from here to the moon เขาบอกว่ากระดาษนะครับถ้าเกิดพับถึง40ครั้งนะครับมีความเป็นไปได้มากเลยที่จะหนาถึงดวงจันทร์เลยทีเดียว And many of you say how is it possible I just fold a piece of paper 40 times and the thickness go from here to the moon my god how is it possible หลายๆคนคิดว่าเป็นไปไม่ได้หรอก Now the reason is we find it difficult to believe is our mind our brain does not understand exponent our brain thinks in straight line เขาบอกว่าเหตุผลที่เราคิดว่าเป็นไปไม่ได้เนี่ยเพราะว่าสมองของเราเนี่ยถูกสร้างมาไม่ให้คิดแบบเท่าทวีคูณแต่ให้คิดแบบค่อยๆโตขึ้น So if our brain thinks like this if it is tenfold like this 20, 30, 40 maybe up to the ceiling คนส่วนใหญ่ชอบคิดแบบนี้ครับถ้าเกิดว่าพับ10ครั้งอยู่ที่ประมาณเข่าถ้า20ครั้งก็น่าจะขึ้นมาประมาณเอว30ครั้งก็น่าถึงประมาณไหล40ครั้งก็น่าถึงแค่ประมาณเพดานเท่านั้นเองนี่ But that's not how this works Every time you fold the paper it doesn't increase by 2 it doubles ทุกครั้งทุกครั้งที่พับกระดาษมันไม่ใช่การคูณ2แต่มันคือการดับเบิ้ล So if you imagine if folding 40 times the piece of paper goes straight to the moon how thick is the piece of paper on the 39th fold เขาบอกแบบนี้ครับถ้าเกิดว่าลอง imagine หรือว่าลองจินตนาการดูว่าถ้าเกิดว่าเราพับ40ครั้งเนี่ยแล้วความหนาของกระดาษเนี่ยถึงพระจันทร์ครั้งที่40นะครับครั้งที่39นี่กระดาษอยู่ตรงไหนครับHalfway to the moon, right? Halfway to the moon. ครึ่งทางของการถึงดวงจันทร์ So you imagine from the 39 to the 40, just one fold, the thickness from halfway to the moon straight to the moon. That's really big jump, right? สังเกตดูนะครับจากครั้งที่39เนี่ยอยู่แค่ครึ่งทางเท่านั้นเองแต่ถ้าเกิดว่าพับอีกครั้งนึงเนี่ยมันกระโดดไปถึงพระจันทร์เลยSo here's the lesson, right? The first fold from 1 to 2, you can hardly see the impact. But the 40th fold from 39 to 40, the impact is huge. เขาบอกว่าช่วงแรกอย่างที่บอกนะครับเราเห็นแค่การพับจาก1ครั้งกลายเป็น2ครั้งแต่คุณแทบจะไม่เห็นอะไรเลยแต่การพับ39ถึง40ครั้งคุณจะเห็นว่าเฮ้ยมันเปลี่ยนแปลงอย่างอลังการเลยSo here's the look at what the meaning of exponent, okay? So here's how our brain usually think. Our brain thinks in a straight line. นี่คือวิธีที่สมองของคนส่วนใหญ่คิดเรามักจะคิดเป็นเส้นตรง See, we all learn this in school, right? If you have a graph like this, it's the equation y equal 2x. So our brain thinks...The thickness is going to go straight line. ถ้าเกิดใครยังจำตอนสมัยเรียนได้ซึ่งผมจำไม่ได้นะครับก็จะเป็นสูตรแบบนี้นะครับ y เท่ากับ 2x ส่วนใหญ่ก็คือทุกคนจะคิดแบบนี้ว่ามันก็คือค่อยๆขึ้นไปมันค่อยๆโตไปสิ But that's not right. The actual formula by folding paper is like this, and this yellow line is what we call the exponent. And the formula is y is equal to 2 to the power of x, not 2 times x.
แต่การพับกระดาษอย่างที่ยกตัวอย่างเมื่อสักครู่นี้ครับสูตรจริงๆเป็นแบบนี้ครับ y เท่ากับ2ยกกำลัง x so if you remember your mathematics do you still remember your mathematics ถ้าเกิดจำคณิตศาสตร์ตอนเด็กๆได้นะครับเราก็จะจำวันนี้ได้ cannot remember มีใครจำได้ไหมฮะ if you remember how to do this then you will know the difference between linearan exponent ถ้าเกิดว่าคุณจำได้คุณจะเข้าใจถึงคำว่า linear ซึ่งแปลว่าเส้นตรงนะครับกับคำว่า exponential คือก้าวกระโดดนะครับยกกำลัง and you will understand the power of the exponent แล้วคุณต้องเข้าใจว่าพลังของการยกกำลังเนี่ยมันมีพลังมหาศาลมากๆ and you will understand why many people succeed and why other people fail in network marketing แล้วคุณจะเข้าใจถ้าเกิดคุณพออธิบายตรงนี้แล้วคุณจะเข้าใจว่าทำไมบางคนถึงประสบความสำเร็จมากในธุรกิจเครือข่ายและบางคนถึงไม่ประสบความสำเร็จเลยเพราะไม่เข้าใจตรงนี้ because your wealth your income versus your effort over time is going to go through exponent not straight line และธุรกิจเน็ตเวิร์กนะครับเป็นธุรกิจที่ความทุ่มเทและความมั่งคั่งเนี่ยมันเป็นการยกกำลังไม่ใช่เส้นขนาดไม่ใช่เส้นตรง And for those of you who wants the mathematical theory here's the difference between linear and exponent เพราะฉะนั้นใครเก่งคณิตศาสตร์ซึ่งผมดูก็จะไม่รู้เรื่องทันทีนะครับนี่คือความแตกต่างระหว่าง2สูตร You forgot already right you return to your teacher Yes every time we return to our teacher after we graduate right Okay, but here's the thing. You don't need to understand the mathematics, but you do need to understand the principle. แต่คุณต้องเข้าใจบทของมันว่าคืออะไร And to understand the principle, the easiest way to understand is to ask yourself a question. Very simple question. Who is smarter? Who is smarter? เพื่อทำความเข้าใจเรื่องนี้นะครับเรื่องพื้นฐานนะครับเขาจะถามคำถามว่าใครที่เก่งกว่า Who is smarter? A network marketer is smarter.คนทำเน็ตเวิร์กเก่งกว่าหรือ or a pregnant woman หรือคนท้องเก่งกว่าฉลาดกว่า who do you think is smarter network marketer or pregnant woman คุณคิดว่านักการตลาดคือ okay so first thing let me ask is pregnancy easy ขอถามก่อนว่าการท้องง่ายไหมครับจริงๆง่ายนะ easy or notNo. They laugh because I asked them to be pregnant is easy. I don't know. The lady said not easy. The men say I don't know. บอกว่าผู้หญิงอาจจะตอบว่ายากจะตายแต่ผู้ชายบอกไม่รู้เหมือนกัน Pregnancy is not easy, right? ท้องไม่ง่ายใช่ไหมครับ But if so let me ask you another question. If a woman really wants to, how many children can she have in her lifetime?ถ้าเกิดว่าผู้หญิงเนี่ยอยากจะท้องอยากจะมีลูกมากๆแล้วคุณคิดว่าในทั้งชีวิตเลยเนี่ยเขาสามารถที่จะท้องหรือมีลูกได้กี่ครั้ง10 something 30 30 20 She said 30 Oh 30 wow 30 my god superwoman 3 no that's too few really one you can more than 3 right ถ้าเกิดคุณต้องการจริงๆอ่ะทั้งชีวิตเนี่ยคุณว่าได้กี่ครั้งten right my mother have 5 my grandmother has 10 children yeah ประมาณเท่าไหร่10 about 10 15 yeah but if I ask network marketer can you sponsor and build 10 goal director แต่ถ้าเกิดเขาถามคนที่ทำเครือข่ายว่าคุณสามารถที่จะหาคน10คนแล้วทำให้เขาเป็นโกลด์ไดเรคเตอร์ได้มั้ย A lot of people say yes but never do it บางคนบอกว่าได้แต่ไม่เคยทำ Why what I want to ask why is the difference in the way people think and if you learn how to think like a pregnant woman then your chances of succeeding in this business becomes higher ถ้าเกิดคุณคิดนะคุณเป็นนักการเครือข่ายเนี่ยนะครับถ้าคุณคิดเหมือนคนที่กำลังท้องอยู่นะคุณจะประสบความสำเร็จมากๆในธุรกิจนี้And you become clear. Let me start by showing you the power of exponent and how it works first. คราวนี้จะโชว์ให้ดูนะครับว่าเลขยกกำลังเนี่ยมีพลังขนาดไหน Are you ready? พร้อมไหมครับ Okay. Here's the graph of exponent. But the most important thing is the exponent goes through 3 phases. อยากให้เข้าใจว่าการยกกำลังเนี่ยมันจะเกิดขึ้นอยู่สามระยะ
But in the first phase, you are going to see a phase where there's a lot of effort, but there's very little results. ระยะแรกเป็นระยะผมเรียกว่าระยะอันตรายนะครับเป็นระยะที่คุณทำงานเยอะมากตอนเริ่มต้นแต่ว่าผลลัพธ์ออกมาไม่เยอะน้อยมาก Just like when you first fold the piece of paper, 1, 2, 3, 4, 5 it's still very thin. เหมือนกับคุณพับกระดาษนะครับพับครั้งที่หนึ่งครั้งที่สองครั้งที่สามถึงแม้มันจะคูณสองก็ตามนะครับแต่มันก็ยังบางอยู่มันยังเล็กอยู่ผลลัพธ์น้อยมากThe second phase is something we call the tipping point. จุดนี้เป็นจุดสำคัญเลยครับเป็นระยะที่สองเป็นระยะที่เขาเรียกว่าจุดพลิกผัน Once you cross that tipping point, you come to the third phase. That's when you have huge growth, just like you fold a piece of paper, right? ถ้าเกิดว่าคุณผ่านระยะที่สองเรียบร้อยจะข้ามผ่านถึงระยะที่สามเป็นระยะที่การเติบโตเกิดขึ้นอย่างมหัศจรรย์มากๆเหมือนการที่คุณพับกระดาษ39ไปถึง40ครั้งที่บอกมาสักครู่So this is very important because the network marketing industry, how you are going to go through this follows this curve. เพราะฉะนั้นการทำธุรกิจเครือข่ายเหมือนกันเป๊ะเลยครับกับกราฟนี้ Now why is it like that? Because the same thing when you first start, you sponsor a few people, and you got to train them, and they got to sponsor a few people.And you're going to train them and they're going to sponsor a few people. It's going to be very, very slow. เพราะฉะนั้นจุดแรกนะครับที่บอกว่าระยะแรกนะครับเป็นระยะที่คุณก็ต้องไปหาคนมาหาคนเสร็จสมัครเข้ามาแล้วก็ลงไปสอนเขาลงไปเทรนเขาแล้วก็หาคนใหม่มาแล้วก็ลงไปสอนเขาเทรนเขาแล้วก็หาคนใหม่มาลงไปสอนเขาโอ้ทำงานหนักมากครับ But once you cross that tipping point, you have 1,000 downlines and each one of them recruit and sponsor 1,000, 2,000 more.Wow, the impact is very high, right? ระยะแรกนะครับถึงแม้ว่าเราจะไปลงไปเทรนเยอะมากลงไปสปอนเซอร์คนเยอะมากสมัครคนเยอะมากแต่อย่างที่บอกนะครับผลลัพธ์อาจจะยังไม่ได้เยอะมากแต่พอผ่านจุดที่สองคือจุดพลิกผันปุ๊บเนี่ยคุณจะเริ่มมีดาวไลน์เริ่มเยอะขึ้นเริ่มเป็นร้อยคนเริ่มเป็นพันคนแล้วจะเกิดร้อยคนพันคนทำได้เหมือนคุณพร้อมๆกันคุณคิดว่าจะเกิดอะไรขึ้นจากพันคนกลายเป็นสองพันจากสองพันกลายเป็นสี่พันจากสี่พันกลายเป็นหมื่นสองที่ทำเป็นอยู่ใต้องค์กรคุณSo this exponent curve is something that happens many areas in nature. Most things go through exponent too. หลายๆอย่างนะครับในโลกใบนี้นะครับตามธรรมชาติก็เกิดขึ้นแบบเท่าทวีคูณเหมือนกับกราฟนี้เป๊ะเลยฮะ So we got to learn from nature. เพราะฉะนั้นเราต้องเรียนรู้จากธรรมชาติ So let's give an example of little cute little rabbitsRabbit multiply very fast, right? คราวนี้อยากจะยกตัวอย่างเป็นกระต่ายมีใครทราบไหมครับกระต่ายนี่เวลามีลูกนี่อลังการกับการคลอดมาก So if you take a male and a female rabbit and you leave them in a deserted island, ถ้าเกิดว่าคุณเอาตัวผู้และตัวเมียนะครับไปอยู่ที่เกาะหนึ่งเป็นเกาะที่ไม่มีใครเลยอะนะครับสองตัวผู้ตัวเมีย After about 5 years, you go back to the island. Oh my God, it's crawling with rabbits, right?นะพอ5ปีคุณกลับไปนะคุณเชื่อไหมฮะทั้งเกาะเลยครับเป็นเกาะกระต่ายเหมือนเกาะแมวเนอะBut it still has to go through the process if you are very impatient you leave the rabbit and then go back home and 1 week later you go and see there's no result แต่คุณต้องอดทนครับถ้าเกิดว่าคุณเอากระต่ายไปปล่อยและเสร็จแล้วเนี่ยคุณแบบเฮ้ยอดทนไม่ไหวจริงๆเลยอยากไปดูคุณไปดูภายใน1 อาทิตย์กระต่ายก็ยังไม่เพิ่มขึ้นมาถูกไหมฮะAnd you go back and you come back again after 1 month you still cannot see after 2 months still cannot see ถ้าเกิดว่า1 เดือนคุณกลับไปก็ยังไม่เห็นอะไรมาก2 เดือนกลับไปก็ยังไม่เห็น because at the beginning 2 rabbits become 4 4 rabbits become 8 it's very slow เพราะฉะนั้นช่วงแรกคุณจะสังเกตได้เลยฮะเราไปปล่อย2 ตัว 2 ตัวกลายเป็น4 ตัว4 ตัวกลายเป็น8 ตัวคุณก็ยังเห็นว่ามันก็ไม่เยอะเท่าไหร่นี่ after 4-5 years 3,000 rabbit become 6,000 rabbits, right? 4-5 ปีถัดมาปรากฏว่า 3,000 ตัวกลายเป็น 6,000 ตัว So, the growth of the population of a rabbit goes like this too. It goes through a phase 1, and once you reach tipping point, my God, the whole island full of rabbits. เพราะฉะนั้นกราฟของการเจริญเติบโตของกระต่ายเหมือนกันเป๊ะเลยครับช่วงแรกนะที่เมื่อกี้นี้บอกระยะที่1เติบโตน้อยมากแล้วก็จะมีช่วงจุดพลิกผันระยะที่2พอผ่านจุดพลิกผันปุ๊บโอ้โหคราวนี้โตไวมากๆ Here's another example of nature working in exponent ตัวใหญ่ตัวอย่างนี่คือการทำงานแบบยกกำลัง Here is here's a picture
of the inside of your colon อันนี้คือภาพข้างในของลำไส้ของคุณ I'm sure none of you look in your colon every day right ผมเชื่อว่าไม่มีใครมานั่งดูไส้ตัวเองทุกวันใช่ไหมฮะ So here's what happened here's a colon but you see here's a colon of a person where there's something happening hereตอนนี้นะครับถ้าเกิดดูในไส้ของคนคนหนึ่งนะครับสังเกตดูเหมือนกับจะมีอะไรแปลกๆอยู่ตรงนี้ so this thing here is starting to grow but at the beginning the grow is very slow these are all what we call bad cells but the bad cells when they multiply at the beginning 2 become 4 4 become 8 for many timeyou don't feel it ตรงที่เห็นทางซ้ายเนี่ยนะครับเป็นเซลล์ที่ไม่ดีนะครับและเสร็จแล้วเนี่ยตอนที่มันเริ่มขยายจากเซลล์ไม่ดีกลายเป็น2เซลล์กลายเป็น4เซลล์กลายเป็น8เซลล์เนี่ยเราไม่รู้สึกอะไรเลยครับ but if you don't take care very after a long while it come to stage 2 which is the tipping pointพอรอสักพักหนึ่งเราไม่ได้เทคแคร์ร่างกายของเรามันก็จะไปถึงระยะที่สองคือระยะที่กำลังจะพลิกผัน and this is a point where we the doctors call a polyp you can actually feel and see it already และถึงจุดนี้ครับคุณจะรู้เลยว่ามันเรียกว่าโพลิปนะครับเป็นระยะที่คุณจะเริ่มรู้สึกจับสัมผัสได้หมอเริ่มรู้แล้วมันเป็นตุ่มๆขึ้นมา and if you still don't do anythingvery quickly because once it goes to stage 3 it can become full colon cancer และในที่สุดนะครับถ้าเกิดว่าเราไม่ได้เทคแคร์ไม่ได้รักษานะครับในที่สุดแล้วจุดเล็กๆจุดนี้ก็จะกลายเป็นมะเร็งอย่างเต็มตัว so the bad cell the cancer cells they grow exponentially too เพราะฉะนั้นเชื้อมะเร็งนะครับก็โตแบบยกกำลังเช่นเดียวกัน so from here to here it may takefive years from here to here maybe 1 year 6 months เพราะฉะนั้นคุณจะรู้ว่าคนที่เป็นมะเร็งเนี่ยจะเป็นแบบนี้เป๊ะเลยนะครับช่วงแรกนะครับ5ปีแรกแทบจะไม่รู้สึกอะไรเลยแทบจะไม่รู้เรื่องอะไรเลยแต่ว่ามีเชื้อมะเร็งอยู่ในตัวเรียบร้อยแล้วแต่ปรากฏว่าพอผ่านจุดพลิกผ่านปุ๊บเนี่ยอาจจะเพียงแค่ปีเดียวเท่านั้นหรือ6เดือนเท่านั้นก็เจริญเติบโตจนเราอาจจะเสียชีวิตหรือว่าสายเกินไปแล้วAnd I'm sure many of you have this experience. Sometimes you hear a friend in the hospital, stage 4 cancer. And you say, but it cannot be. I just saw him earlier in the year. He looks very healthy. Because we hear all the time, if someone has a friend, we say, why does this happen? It happens because...cancer grow exponent. It's not straight line. If straight line is very easy, here you already can feel it and you will go for medical checkup. But no, you don't feel anything until it's too late. เพราะฉะนั้นนะครับเชื้อมะเร็งเนี่ยไม่ได้เกิดขึ้นอย่าง straight line หรือว่าเป็นเส้นตรงนะครับเชื้อมะเร็งเกิดขึ้นแบบ exponential หรือว่าเป็นเลขยกกำลังนั่นคือเหตุผลทำไมระยะแรกเราถึงไม่รู้สึกอะไรใดๆทั้งสิ้นถึงเรามีเชื้อแล้วก็ตาม And that's why in USANA we try to get everybody toLive a healthy lifestyle, and we need to know that even though we don't feel anything, doesn't mean that we're not in danger of getting diseases. และนั่นคือเหตุผลนะครับทำไมยูซาน่าถึงบอกว่าเราควรจะเขาเรียกว่าเราบำรุงรักษาร่างกายตัวเราเองถึงแม้เราจะไม่รู้สึกอะไรเลยก็ตามคิดว่าเราสุขภาพดีก็ตามเราถึงต้องพยายามรักษาร่างกายของเราเอาไว้ Okay, now let's come back to our cells. Our cells grow.Exponentially too, and that's why we want to relate to the pregnant woman that we talked about earlier on. เราจะพูดถึงเซลล์ของเราแล้วเซลล์ในร่างกายเรานะครับเซลล์ในร่างกายของเราเนี่ยเรากำลังจะเปรียบเทียบให้ดูกับคนที่กำลังตั้งท้องอยู่ You see, pregnancy may not be very easy, but most women have no problem carrying a baby from beginning to the end and.Giving birth to a very healthy baby. ผู้หญิงนะครับสามารถที่จะตั้งท้องแล้วก็ทำให้เขาเนี่ยสุขภาพร่างกายแข็งแรงจนถึงวันหนึ่งที่เขาคลอด So let's look a little bit and use the example of pregnancy to let you understand
how do we really take advantage of Exponent? Okay, so let's start with sales. How many sales do we start our life with? เราเริ่มต้นชีวิตเราจากเซลล์กี่เซลล์ทราบไหมครับ2 1 or 2 6 somebody okay. start 1 somebody start 2 I don't know maybe in Bangkok people start 1 up country start with 2 is it เขาบอกทำไมบางคนบอก1บางคนบอก2สงสัยคนคงกรุงเทพไม่เหมือนคนต่างจังหวัด okay so we start with 1 or 2 cells doesn't matter and our cells inside the mother's bodystarts to divide so 2 become 4 4 become 8 like that right ฮะเพราะฉะนั้นเซลล์ในร่างกายนะครับก็อย่างที่บอกนะครับเริ่มต้น2กลายเป็น4กลายเป็น8 so today how many cells do we have ทุกวันนี้เรามีเซลล์กี่เซลล์ครับ how many million billion million or billion อ้าว100ล้านหรือ1000ล้านครับหรือ how many cells do you have you don't count มีใครนับ forgot to count มีใครนับมั้ยครับYou forgot to count. Today, most of us have about 70 to 100 trillion, not million, not billion, trillion. เรามีประมาณ72 to how much? 70 to 100 trillion. ประมาณ70ถึง100ล้านล้านเซลล์ในร่างกาย My God, that's a lot. Imagine if our cells don't grow exponential, if our cells grow straight line.My God, how long will the pregnancy take? ลองนึกสภาพดูนะครับถ้าเกิดว่าเซลล์ของเราเนี่ยนะครับไม่ได้เจริญเติบโตแบบยกกำลังแต่เจริญเติบโตแบบเส้นตรงจะเกิดอะไรขึ้นคนท้องก็จะท้องไม่ใช่9เดือนแล้วครับ So a typical pregnancy in Thailand is how many months? 9 months, right? คนไทยนี่ท้องกี่เดือนครับ Is it correct? 9 เดือน 9 months, okay. Same, All right. Okay. Lucky, same, right? Same as Malaysia and Singapore. เหมือนกันกับมาเลเซีย All right. So can you imagine 9 months the cell has to go from 2 to trillion คุณลองนึกสภาพดูว่าจาก2 wow! เริ่มต้นกลายเป็นล้านล้านนะครับคุณ If it is straight line 2 times 2 times 2 I 9 months I think only like this เพราะฉะนั้นถ้าเกิดว่าไม่ได้เจริญเติบโตแบบยกกำลังเนี่ย9เดือนที่อยู่ในท้องเราลูกก็โตแค่นี้ครับคุณ Okay here's what happened in the pregnancy แล้ว doctors also divide into 3 stages แม้กระทั่งคุณหมอเองนะครับยังเขาเรียกว่าอะไรยังแบ่งระยะท้องออกเป็น3ระยะเลย right so the doctor say 3 trimester the first trimester is usually the most difficult particularly first pregnancy no experience ระยะแรกนะครับคุณหมอจะบอกเลยเป็นระยะที่เขาเรียกว่ายากที่สุดแล้วเป็นระยะที่คุณแม่จะต้องดูแลท้องตัวเองมากที่สุด and also the most risky because if a mother is going to lose a baby it's likelyproblem will happen in the first trimester ฮะแล้วก็ถ้าเกิดว่าเกิดอะไรขึ้นอย่างเช่นลูกอาจจะหลุดหรืออะไรก็ตามเนี่ยเกิดขึ้นในช่วง3เดือนแรกจริงมั้ยฮะ and the first trimester also most difficult for the mother แล้วก็ยากที่สุดสําหรับคุณแม่ด้วย morning sickness อ้วกแตกตอนเช้า hormone changes ฮอร์โมนเปลี่ยน bad mood หงุดหงิด heartburn คือเลอเปี้ยวลมอึดอัดSuddenly want to eat strange food. แล้วก็อยากจะอยู่ๆก็อยากกินอะไรแปลกๆขึ้นมา Lots of changes, right? มีการเปลี่ยนแปลงเยอะมาก And yet, very little result. แต่ปรากฏผลลัพธ์ในช่วง3เดือนแรกแทบจะไม่เห็นอะไรเลย If you can guess, after 3 months, after the first trimester, how big is the baby in the mother's womb?หลังจาก3เดือนแรกคุณคิดว่าเด็กประมาณใหญ่ประมาณเท่าไหร่ครับ black bean size very small right very small so you see here's the thing the mother suffer a lot most risky most suffering and very little result สังเกตไหมครับ3เดือนแรกนะครับคุณแม่ต้องมีความเสี่ยงสูงนะครับจะต้องแบบเหนื่อยมากๆแต่แปลว่าผลลัพธ์ออกมาเนี่ยแทบจะไม่เห็นอะไรเลยผลลัพธ์น้อยมากๆ But the mother never gives up แต่แม่ไม่เคยยอมแพ้ See network marketers don't think like mothers แต่คนทำธุรกิจเครือข่ายไม่ได้คิดอย่างคนเป็นแม่ network marketers when you first start your first 3 years is going to be very difficult ช่วง3ปีแรกอาจจะยากสำหรับคุณในสำหรับคนใหม่ๆ
because you don't have experience, you get a lot of rejection, and people say all the negative things, and you are frustrated, and you see your commission very little. คนที่ใหม่ๆคือประสบการณ์น้อยมากโอ้มีคนปฏิเสธเยอะมากมีคนดูถูกดูแคลนมีไวรัสมาบอกเราว่าทำไม่ได้หรอกเยอะแยะเต็มไปหมดเลยพอเช็คมาคอมมิชชั่นมาน้อยมากอีกต่างหาก And here is where the big problem is. Many people in network marketing they give up. และหลายๆคนก็ล้มเลิกไปเลย See they never believe they can achieve it. They never lookThat this is the process for everything, just like the mother. เพราะฉะนั้นหลายๆคนไม่ได้มองระยะยาวว่านั่นคือมันจะเกิดขึ้นอะไรต่อไปในอนาคตแล้วก็ดันเลิกไปก่อน Imagine if a mother goes to the doctor after 3 months, and the doctor scan and the doctor say, "Hey, look, your baby is so small," and the mother say, "Huh? Why so small?"ลองนึกสภาพดูถ้าเกิดว่าคุณท้อง3เดือนแล้วคุณก็ไปทำการสแกนดูลูกของคุณปรากฏว่าลูกตัวเท่านี้เองอ่ะแล้วคุณก็ตกใจว่าทำไมลูกฉันตัวแค่นี้เอง baby like that 3 months 6 months 9 months oh cannot give up แล้วคุณก็บอกว่าไม่เอาละฉันไม่ท้องละสมมุตินะฮะ if like that then none of us will be here todayถ้าเกิดว่าคุณคนเป็นแม่คิดแบบนั้นทุกวันนี้เราก็คงไม่มีพวกเราอยู่ในห้องนี้เช่นเดียวกันRight? That's the key thing that we need to understand. All the process needs to go through the tipping point. And for the mother, the tipping point, once you reach about the midterm pregnancy, you will see suddenly the baby inside grow much faster.เพราะฉะนั้นนะครับพอเราถึงในจุดที่2หรือจุดที่พลิกผันเรียบร้อยแล้วคุณจะเห็นเลยว่าเอ๊ะทำไมช่วงท้ายๆเนี่ยลูกของเราถึงเจริญเติบโตในท้องเรารวดเร็วมากๆโตเร็วมาก That's why for many women when they are pregnant for the first 3 to 4 months nobody knows they are pregnant because cannot see นั่นคือเหตุผลว่าทำไมคนที่ท้องส่วนใหญ่นะครับช่วงประมาณ3เดือน4เดือนแรกบางทีเรายังแทบจะมองไม่เห็นเลยว่าเอ๊ะใช่เหรอเราท้องเหรอBut the last 3 months, the growth every week, you can see the difference, right? แต่ช่วงหลังๆคุณจะเห็นเลยทุกอาทิตย์นะครับโอ้โหมีการขยายมีการเจริญเติบโตเนี่ยของท้องของเราเนี่ยมหาศาลมากๆ So is your USANA income? Your first 3 years, you might not see a lot of result, but once you cross that tipping point, then your income is going to grow a lot. Every month is going to increase a lot, but many people give up before they reach the tipping point.เพราะฉะนั้นเช่นเดียวกับยูซาน่าครับในช่วงแรกเนี่ยคุณอาจจะยังไม่เห็นความเปลี่ยนแปลงอะไรมากมายแต่พอถึงจุดๆนึงเนี่ยนะครับคุณจะเห็นเลยว่าไม่ว่าจะเป็นคอมมิชชั่นนะครับค่าอะไรก็ตามเนี่ยนะครับขยายขึ้นอย่างเห็นได้ชัดเลย So if there are lessons to learn from a mother a pregnant woman these are the 3 things that I like you to think about that we can really learn how to succeed in this businessมี3อย่างนะครับที่อยากให้เรียนรู้นะครับเกี่ยวกับเรื่องของเรื่องนี้นะครับ First thing is patience เรื่องแรกคือเรื่องของการอดทน If you a lot of people come into this business saying let me try if I can make good money in 6 months then I continue if I cannot then I don't want to do it if you come with this kind of attitude you almost always failถ้าเกิดว่าคุณเจอคนบางคนมาบอกว่าลองดูแล้วกัน6เดือนถ้าเกิด6เดือนแล้วปรากฏว่าไม่เห็นอะไรก็คงไม่ทำต่อแต่ถ้าเกิดเห็นอะไรเป็นชิ้นเป็นอันก็คงจะทำต่อ So if you want to succeed like some of our people who have succeeded you will come in straight away with a view that you are going to do this business for the long termประเภทแรกเป็นประเภทที่เขาอาจจะเข้ามาและมีความคิดแบบนี้แล้วไม่ประสบความสำเร็จเท่าไหร่นะครับแต่คนที่ประสบความสำเร็จมากๆในธุรกิจนี้ที่เราเห็นเยอะๆก็คือว่าเข้ามาปุ๊บเนี่ยเราชัดเจนมากๆว่าตัวเองต้องการอะไรเพราะเข้าใจนะครับของเคิร์ฟนี้เข้าใจการเลขยกกำลังแล้วก็ทำแบบเต็มตัว And you must know right at the beginning that the first part of your journey is going to be difficult you're going to suffer a lot and there's going to be very little results และแน่นอนครับคุณต้องคาดหวังได้เลยว่าช่วงแรกที่คุณเข้ามาจะต้องเจอแน่นอนว่ายากลำบากเหนื่อยนะครับกว่าจะรีคูทได้หรืออะไรก็ตามนะครับแล้วเจอไวรัสอะไรเต็มไปหมดเลยนั่นคือสิ่งที่คุณต้องคาดหวังอยู่แล้ว Just like a pregnant woman เหมือนกับคนที่ท้องแล้วมีลูก The second thing you need is support เรื่องที่สองนะครับที่คุณต้องมีนะครับคือเรื่องของ
การ support you see pregnant women get a lot of support คนที่เป็นแม่นะครับทุกคนส่วนใหญ่เนี่ยจะมีคนมา support ถูกไหมฮะ got support from the family support from friends support from the husband right support from จากสามีจากคนในครอบครัวจากคนรอบข้างจากเพื่อนฝูง if the first time mother very panic what happened is my babydoing well then the family will say don't worry things are going to be okay keep going ช่วงแรกนะครับอย่างที่บอกนะครับคนท้องเนี่ยก็จะได้ซัพพอร์ตจากคนรอบข้างเยอะแยะมากมายนะครับเขาก็จะบอกไม่ต้องวอรี่หรอกมันเป็นแบบนี้แหละมันคือเรื่องปกติมากๆเลยอดทนหน่อยนึงนะแล้วเราก็จะรู้สึกดีขึ้นถ้าเกิดว่าใครก็ตามที่อาจจะไม่เคยมีประสบการณ์ในการท้องนะครับ suddenly the pregnant woman say I want to eat strawberry อยู่ๆนะครับคนท้องก็บอกขึ้นมาว่าฉันอยากกินสตรอเบอรี่ขึ้นมาสมมตินะฮะThen the husband said, "Okay, don't worry. I go buy strawberry for you." คุณสามีก็บอกทันทีเลยไม่ต้องวอรี่เดี๋ยวไปซื้อให้ Drive all over town buy no strawberry. Never mind buy strawberry jam. Okay, can sell this. ปรากฏขับไปทั่วเมืองเลยไม่เจอสตรอเบอรี่ก็เลยซื้อแยมสตรอเบอรี่มาให้แทน So you got a lot of support, but sometimes when you do this business, you don't get a lot of support. แต่ปรากฏว่าพอเปรียบเทียบกับทำธุรกิจเครือข่ายคุณไม่ได้มีซัพพอร์ตอะไรมากมายจากคนรอบข้างถูกไหมฮะ Sometimes your family member not only don't support you pour cold water ปรากฏว่าไม่ใช่แค่ไม่ซัพพอร์ตนะครับโดยเฉพาะอย่างยิ่งคนที่ในครอบครัวเราไม่ใช่แค่ซัพพอร์ตอย่างเดียวยังไปเป็นไวรัสเราด้วย Right Sometimes the wife wants to do this business and the husband don't agree อย่างเช่นภรรยาอยากทำสามีบอกไม่ให้ทำ Yeah, you do this business 6 months already. Show me how much money you earn. Come, you. บางทีสามีมาบอกว่าไหนทำ6 months แล้วไหนเอามาดูซิมาดูซิได้ตังค์เท่าไหร่ไม่เห็นจะได้เท่าไหร่เลยสมมตินะฮะ See, I told you cannot do so little. Don't do forget it. Like that, right? บอกแล้วไม่ให้ทำเห็นไหมล่ะแทบไม่ได้ตังค์เลยสมมตินะฮะ So that's why a lot of people give up because they don't get the support. เพราะฉะนั้นหลายๆคนเนี่ยเลิกทำไปเพราะอะไรครับเพราะว่าคนซัพพอร์ตไม่มี And that's why you need to have a team to support.และนั่นคือเหตุผลหลักๆเลยครับว่าทำไมคุณต้องมีทีมช่วยกันซัพพอร์ตคุณ You have to support your downline คุณต้องการซัพพอร์ตดาวไลน์ของคุณ So that everybody understands that you need that Yes you are going to get through this difficult time but your future is going to be bright เพราะฉะนั้นทีมครับเป็นคนบอกเลยว่าไม่ต้องวอรี่เลยเราเจอมาก่อนแล้วเดี๋ยวคุณจะผ่านตรงนี้ไปได้แล้วอนาคตของคุณจะสวยงามมากๆทีมต้องช่วยกันซัพพอร์ตครับAnd the last one that you need to learn is this most important one is faith or belief. และสุดท้ายนะครับที่คุณจะต้องมีนั่นคือเรื่องของความศรัทธาความเชื่อ See one of the biggest problem about this why people give up is they don't really believe that they can succeed. เหตุผลหนึ่งนะครับที่คนล้มเลิกไปก่อนเพราะว่าในใจก็คือไม่ได้เชื่อจริงๆว่ามันจะได้หรือว่าไม่เชื่อจริงๆว่าเราจะประสบความสำเร็จ See a lot of people when they meet difficulty and rejection in this business then they start to give excuses พอเริ่มไม่เชื่อนะครับก็จะมีข้ออ้างข้อแม้ขึ้นมาละ they will go and tell their upline yeah คุณร้อง I know you can do you're very good you can speak I'm very shy I cannot do แล้วก็จะเริ่มมีเหตุผลมากมายยกตัวอย่างเช่นแน่นอนอยู่แล้วคุณเป็นนับลายคุณทำได้คุณเก่งคุณสามารถพูดได้แต่ฉันไม่ใช่อย่างคุณฉันเริ่มทำไม่ได้ข้อแม้หรือข้ออ้างเริ่มมาเต็มไปหมดแล้วฮะSo they will find reasons why they cannot do this business and they will give up. แล้วในที่สุดเขาก็จะเริ่มหาเหตุผลมาซัพพอร์ตตัวเองเยอะแยะมากมายว่าทำไมตัวเองถึงล้มเลิก See but the mother never gives an excuse right? แต่ถ้าเกิดเปรียบเทียบคนท้องแม่ไม่เคยบอกเลยว่าเฮ้ยเรา Do the mother do you ever Do you ever see pregnant mother after scan your baby after 3 months only so small? Yeah, I cannot be a motherI'm not good. I'm not born to be mother. เป็นไปได้ไหมถ้าเกิดว่าเอาง่ายๆเลยเป็นคุณแม่ใช่ไหมฮะท้อง3 เดือนปรากฏว่าไปสแกนปรากฏลูกตัวเล็กมากแม่คุณแม่ก็บอกหมอเป็นไปไม่ได้หรอกฉันเป็นแม่ไม่ได้เพราะดูสิลูกตัวเล็กเหลือเกินยังไม่โตเลยฉันไม่ใช่แม่ที่ดีเป็นไปไม่ได้ See the no matter how difficult the pregnancy is, a mother will say, I believe I can do it, and I will hold on to 9 months, and I will give birth to a healthy baby.Right? เพราะฉะนั้นเนี่ยการเป็นคุณแม่คืออะไรคือยังไงก็ตามเนี่ยเขาจะพูดอยู่กับตัวเองตลอดเวลายังไงฉันต้องเป็นคุณแม่ให้ได้ฉันต้องผ่าน9 เดือนนี้ให้ได้ไม่ว่าจะเป็นจะมีอะไรเข้ามาก็ตามเนี่ยแต่ฉันต้องผ่านมันไปให้ได้ At the beginning of this talk I gave you story of Joe
the security guard. I gave you an example of Ngocheh, illiterate housewives. And these people have much more reason to say why they cannot succeed in USANA. And yet they did succeed.แต่ตอนเริ่มต้นเนี่ยนะครับเราเรียกตัวอย่างคนที่จีโอที่เป็นรปภ.นะครับอีกท่านหนึ่งคือแม่บ้านในมาเลเซียสองท่านนี้คือคนที่มีเหตุผลเยอะมากกับการที่เขาจะไม่ประสบความสำเร็จเพราะเขาไม่มีอะไรพร้อมเลยแต่ปรากฏทุกวันนี้เขาสำเร็จได้เพราะว่าเขาไม่มีข้ออ้างใดๆทั้งสิ้นในการเจริญเติบโตของธุรกิจ Can you imagine how difficult both of them are not highly educated how difficult it is for them to even approach a customer ลองนึกภาพ about health supplements ลองนึกภาพดูดีๆนะครับความรู้ไม่ได้เยอะเลยแล้วก็เครดิตก็ไม่ได้เยอะมากเลยแต่การที่เขาไปคุยกับคนแล้วพยายามไปให้คนเชื่อให้ซื้อของหรือว่าไปรีครูทคนเนี่ยผมเชื่อว่าน่าจะง่ายน่าจะยากกว่าพวกเราหลายคนเยอะมากๆเลย So the only reason they do it is they achieve this is because they believe that they can do itAnd I will face a lot of problem, but I will continue and learn and continue and learn. เพราะฉะนั้นสองท่านนี้นะครับสิ่งหนึ่งที่มีอย่างเต็มใจเลยคือความเชื่อความศรัทธาและเขาก็เชื่อเลยว่าเฮ้ยเข้าใจดีว่าจะต้องผ่านจุดๆนี้ไปจะต้องยากจะต้องผ่านอุปสรรคนี้แต่เขาก็คิดอยู่อย่างเดียวว่าเขาเชื่อว่ามันเป็นไปได้และเขาต้องการเปลี่ยนแปลง So if all of us can learn to be patient and set our view for the long term, if we are able to support each other.And if we have strong belief in ourselves that we can achieve this and that it is worth it to go through all the difficulty at the beginning, but it's going to be a lot better than you have learned the first lesson of success in this business. เพราะฉะนั้น 3 อย่างนะครับในการประสบความสำเร็จในธุรกิจเครือข่ายนะครับอย่างที่บอกไปเรียบร้อยแล้วนะครับต้องอดทนครับนะครับข้อที่ 2 ก็คือว่าอย่าลืมว่าเราต้องซัพพอร์ตซึ่งกันและกันนะครับและเรื่องที่3ครับต้องมีความเชื่อครับว่ามันเป็นไปได้มีความศรัทธาครับเพราะฉะนั้นแล้วเราก็จะผ่านช่วงแรกนะครับซึ่งไปบอกว่าช่วงที่ยากที่สุดเนี่ยไปได้ And the key reason why all the people who succeeded is because they believe the result is worth it และเหตุผลหลักๆเลยที่คนนะครับที่ทำอยู่ที่หน้าและประสบความสำเร็จมากคือเขารู้เขาว่าผลลัพธ์ในอนาคตมันคุ้มWhy do all mothers suffer through all the morning sickness, the pain, all this suffering? Because the baby is worth it. ทำไมคุณแม่นะครับหรือคนที่กำลังท้องอยู่นะนะครับเจอเหตุการณ์ต่างๆมากมายไม่ว่าจะตื่นเช้ามารู้สึกไม่ดีหรืออะไรก็ตามนะครับป่วยอะไรก็ตามแต่ประเด็นคือเขารู้ครับเมื่อลูกคลอดออกมานั้นสิ่งหนึ่งที่เขารู้ก็คือว่ามันคุ้มค่ามากๆกับ9เดือนที่เขาท้องอยู่And that's why if you believe that the USANA results is worth it, if your time freedom, if your financial freedom of the future is worth it, then you will think like a pregnant woman and you will succeed. เพราะฉะนั้นถ้าเกิดคุณรู้ว่าทำ USANA แล้วผลลัพธ์ในอนาคตเนี่ยมันคุ้มค่านะครับเราก็จะคิดเหมือนคนที่ท้อง So here is a conclusion, a summary of what we talk about.Your income in USANA is going to go through these three phases, and your job is to reach the tipping point as quickly as you can. ประเด็นของหรือว่าเคล็ดลับของทำ USANA นะครับเพื่อให้ประสบความสำเร็จคือคุณต้องมาถึงจุดพลิกผันที่เขาบอกคือช่วงที่สองเนี่ยให้เร็วที่สุดเท่าที่ทำได้ Now here I want to point out something interesting. Right? This here is not time.This here is your speed and effort of doing things. เส้นข้างล่างไม่ได้เกี่ยวข้องกับระยะเวลาในการทำนะครับเส้นข้างล่างคือความเร็วและความพยายามหรือการลงมือทำนั่นเอง See a lot of people say I've been with USANA for 5 years but I still never reach tipping point. บางคนชอบพูดแบบนี้ครับชอบพูดถึงเรื่องระยะเวลายกตัวอย่างเช่นฉันทำมาแล้ว5 ปีแล้วฉันยังไม่ถึงจุดพลิกผันอย่างที่บอกเลยฉันยังไม่เห็นเลยว่าจุดพลิกผันอยู่ตรงไหนThe problem is, yes, you join USANA for 5 years, but you work USANA for 1 month. เพราะฉะนั้นเหตุผลหลักๆคืออะไรรู้ไหมฮะคือแน่นอนครับคุณเข้ามาสมัครใน USANA 5 ปีก็จริงแต่คุณทำงานใน USANA จริงๆแค่เดือนเดียว See, what most people don't seriously work the business. เพราะฉะนั้นหลายๆคนไม่ได้ serious เลยในการทำธุรกิจ So, if you're not serious working the business, you can never reach the tipping point.และแน่นอนครับถ้าเกิดว่าคุณไม่ซีเรียสหรือว่าลงมือทำอย่างเต็มที่คุณก็จะไม่มีวันเลยครับที่ถึงจุดที่บอกว่าจุดพลิกผัน
So the secret of success, why people who have been who are much less qualified and yet succeed, is because they move with great effort and consistency and speed at the beginning, so that they can reach the tipping point as quickly as possible.เพราะฉะนั้นคนที่สำเร็จมากๆในยูซานาคือคนที่เข้ามาจอยครั้งแรกและความเร็วการลงมือทำอย่างสม่ำเสมอในช่วงระยะแรกๆที่เข้ามาทำเนี่ยเร็วมากนั่นคือเหตุผลว่าถึงจุดพลิกผันเร็วมากเช่นเดียวกัน So here the two words that you want to take down one is speed and one is consistency เพราะฉะนั้นข้อแรกเลยนะครับถ้าเกิดว่าคุณจะทำก็คือว่าความเร็วต้องเร็วมากๆและความสม่ำเสมอต้องมี People who fail and never reach tipping point either they are slowOr they are not consistent. เพราะฉะนั้นคนที่ยังไม่ถึงจุดพลิกผันสักทีนะครับก็มีอยู่สองอย่างเท่านั้นหนึ่งคือทำช้ามากกับข้อที่สองคือไม่มีความสม่ำเสมอเลยทำบ้างไม่ทำบ้าง When I study how these people who succeed even though they are very poor at the beginning and they don't have education is because their speed and consistency are very high. These people meet customers, meet prospect two or three a day.เพราะฉะนั้นคนที่เข้ามานะครับถึงแม้จะไม่มีความพร้อมเลยอย่างที่บอกไปนะครับแต่บางคนประสบความสำเร็จมากเพราะอะไรเพราะว่าเขาเจอคนเยอะมากเขามีความเร็วสูงมากในการทำธุรกิจและแน่นอนครับเขาทำอย่างสม่ำเสมอมากๆโดยเฉลี่ยแล้วคนกลุ่มนี้นะครับจะเจอลูกค้าหรือว่าเจอ prospect เนี่ยประมาณ 2-3 คนนะครับหรือ 2-3 ครั้งต่อ1วันทุกคน And they are persistent it's not like oh I do work very hard this week and then I stopFor 1 month and I do no they do that every day for 1 year for 2 years non stop เพราะฉะนั้นเหตุผลที่เขาประสบความสำเร็จมากไม่ใช่แค่ทำแค่แป๊บเดียวว่าโอ้ฉันสปีดเสร็จแล้วก็พักไปเลย1 เดือนแล้วก็สปีดแล้วก็พักไปเลย1 เดือนแต่เขามีการทำแบบเนี้ยทุกวันสม่ำเสมอ1 ปี 2 ปีเขาถึงประสบความสำเร็จอย่างรวดเร็วมากๆ and if all of you can learn this lesson that you have speed and consistency at the beginningThen you will find that your tipping point becomes nearer. เพราะฉะนั้นถ้าเกิดว่าคุณทำอย่างเร็วนะครับแล้วก็มีความสม่ำเสมอคุณจะรู้เลยว่าจุดพลิกผันหรือจุดที่สองที่เราบอกเนี่ยจะเข้ามาหาคุณเนี่ยใกล้กว่าที่คุณคิดอีก So that therefore the difficulty why people fail are because they let disappointment and rejection slow them down.เหตุผลเดียวนะครับที่ทำให้เขาเนี่ยล้มเลิกทำหรือว่าทำแล้วช้าลงเนี่ยเพราะว่าการปฏิเสธต่างๆของคนรอบข้างเนี่ยมาทำให้เขาเนี่ยรู้สึกว่าเฮ้ยแบบไม่ทำหรือทำช้าลง So you got to teach all your team members rejection is to be expected เพราะฉะนั้นคุณต้องสอนทีมงานของคุณว่าการปฏิเสธคือสิ่งที่ต้องคาดหวังAnd the more rejection you get, the harder you have to work. เพราะฉะนั้นถ้าเกิดมีการปฏิเสธมากแน่นอนว่าคุณต้องทำมากขึ้น And there's no secret to this business that makes somebody definitely will succeed or somebody will not succeed. All it does is you understand the process of the exponent and work the most fastest and the most persistent at the beginning. เพราะฉะนั้นนะครับไม่มีเคล็ดลับใดๆทั้งสิ้นนะครับขอให้คุณเข้าใจการเจริญเติบโตแบบเท่าทวีคูณข้อแรกกับข้อที่สองคือในช่วงแรกต้องเร็วแล้วก็ต้อง and everybody in this room can reach your tipping point and get your result unless you give up ทุกคนเขาบอกให้เลยว่ากล้ารับประกันเลยครับว่าคุณจะถึงจุดพลิกผันแน่นอนถ้าเกิดไม่ล้มเลิกไปก่อน there's an interesting book that you might want to read is written by Jeff Olson is called The Slight Edgeมีหนังสือเล่มหนึ่งนะครับชื่อว่า Slight Edge yeah and in this book the Slight Edge he uses the exponential function to explain why some people succeed in life and other people fail ในหนังสือเล่มนี้นะครับเขาจะอธิบายเลยว่าทำไมบางคนเนี่ยถึงประสบความสำเร็จในชีวิตตัวเองกับบางคนที่ไม่ประสบความสำเร็จในชีวิตตัวเองจากการ exponential หรือว่าการเท่าทวีคูณ Jeff Olson said that in factMost people in life can succeed, but most people in life fail. And the reason is because they fail to do the little things that is important consistently. เขาบอกแบบนี้ครับหลายๆคนประสบความสำเร็จและหลายๆคนก็ไม่ประสบความสำเร็จแต่คนที่ไม่ประสบความสำเร็จเพราะว่าเขาลืมทำ
บางสิ่งบางอย่างซึ่งเป็นสิ่งเล็กๆแล้วลืมทำแบบต่อเนื่อง That's why he called his book The Slight Edge You only to be successful compared with other people all we need to do is to do a little bit of things more that other people don't do but do it every day เขาบอกว่าสาเหตุที่หนังสือเล่มนี้ตั้งชื่อชื่อนี้เพราะว่าเขาต้องการให้คนที่ประสบความสำเร็จในชีวิตเนี่ยทำในสิ่งเล็กๆแต่เพียงแต่ทำบ่อยๆทำแบบต่อเนื่อง This is an exponential curve that we talk about just now but Jeff Olson called this the road to success Jeff Olson หรือคนเขียนหนังสือบอกว่าตรงเนี้ยนะครับเส้นกราฟของ exponential น่ะคือถนนแห่งความประสบความสำเร็จสู่ความประสบความสำเร็จJeff Olson also said it's very interesting for every road to success there's also a road to failure และเขาก็บอกในหนังสือเล่มนี้เช่นเดียวกันว่าเมื่อไหร่ก็ตามที่มีถนนแห่งความประสบความสำเร็จก็จะมีถนนแห่งความล้มเหลวเช่นเดียวกัน and they are both exponential in shape except one is curving up and one is curving down แล้วที่น่าสนใจก็คือว่าทั้ง2 อย่างที่พูดถึงไปเนี่ยนะครับเป็นแบบเท่าทวีคูณทั้งคู่แต่อันนึงเนี่ยแบบค่อยๆเท่าทวีคูณขึ้นอีกวันนึงค่อยๆเท่าทวีคูณลงAnd I like his concept because it explains so clearly why many people don't succeed in life. แล้วเขาเข้าใจดีมากพออ่านหนังสือเล่มนี้เพราะว่าเข้าใจเลยว่าทำไมหลายๆคนเนี่ยในชีวิตถึงประสบความสำเร็จแต่หลายๆคนก็ไม่ประสบความสำเร็จ So let me explain. He says this applies to everything in life, not just money. Okay, everything. นี่พูดถึงทุกเรื่องเลยนะครับในชีวิตไม่ใช่แค่เรื่องเงินเท่านั้น So here are two roads: road to success, road to failure. If you ask any of your friends which road would you take?Everybody will say I want to take road to success ถ้าเกิดคุณถามเพื่อนคุณนะครับถามว่าถ้าเกิดวันนี้คุณจะไปถนนแห่งความสำเร็จกับถนนแห่งความล้มเหลวนะรับประกันเลยร้อยทั้งร้อยเพื่อนคุณจะบอกว่าไปถนนแห่งความสำเร็จ So success can mean anything it can mean health อาจจะหมายถึงสุขภาพก็ได้ Right okay so let me give you an example we all want to be healthy right ทุกคนอยากสุขภาพดีใช่ไหมครับ Okay so Jeff Olson say we need to do little things every day that makes us healthyง่ายๆเลยครับคนเขียนหนังสือเล่มนี้บอกว่าคุณต้องทำสิ่งเล็กๆๆๆๆทุกๆวันต่อเนื่องเพื่อทำให้ตัวเองนั้นสุขภาพดี So example เช่น We know we need to exercise at least 30 to 40 minutes every day หลายๆคนจะรู้ทันทีว่าเราควรจะออกกำลังกาย30ถึง40นาทีต่อวัน If you do that you're on the road to success ถ้าเกิดคุณทำได้คุณก็ประสบความสำเร็จในเรื่องของสุขภาพMost people want to be on the road to success. หลายๆคนต้องการประสบความสำเร็จในเรื่องสุขภาพ But most people don't do that. แต่หลายๆคนก็ไม่ได้ทำ They do it for the first few days, and then they wake up and they say, "Today I think it's going to rain." เพราะฉะนั้นหลายๆคนจะเป็นอย่างนี้ครับต้องการสุขภาพดีแต่ก็ทำประมาณ 2-3 วันแล้วก็เริ่มมีข้อแม้ละว่าตื่นเช้ามาสงสัยฝนจะตกนะไม่ไปดีกว่าAnd next day they wake up want to go exercise. Oh yeah, today my son has to go to school early. วันต่อมาลูกฉันจะต้องไปโรงเรียนเร็วขึ้นฉันไม่ไปออกกำลังกายแล้วกัน Isn't it? ใช่ไหมฮะ A lot of people are like that. หลายๆคนเป็นแบบนั้น So if you do that every day, you're on the road to success. But if you do it a few days, then you stop, then you don't do, then you're on the road to failure. เพราะฉะนั้นประเด็นหลักๆคืออย่างนี้ครับง่ายมากครับที่คุณจะทำให้สำเร็จและก็ง่ายมากด้วยที่คุณจะไม่ทำให้มันสำเร็จ We also know that in order to stay healthy we need to take our supplements every day หลายคนก็รู้ครับว่าการสุขภาพดีเราต้องกินอาหารเสริมที่ดี because we don't get enough nutrients from our food เพราะเป็นไปไม่ได้เลยที่เราจะกินอาหารครบเพื่อที่ร่างกายต้องการ but here's the thingMany people forget. หลายคนลืมกิน See after 1 month when auto order come and says, "Ayo, auto order come again. I haven't finished yet." เพราะฉะนั้นจะเป็นแบบนี้ครับ Auto order มาแล้วอ้าวตายแล้วของเก่ายังไม่หมดเลย How can not finish? ยังไม่จบเลยยังไม่หมดเลย Because you sana put exactly 28 day inside the bottle. If you take every day, it will finish guarantee. เพราะฉะนั้นเนี่ยในทุกคนจะรู้ว่าอาหารเสริมอายุสนากินได้แค่28วันเพราะฉะนั้นถ้าเกิดว่าเรากินตลอด28วันโดยที่ไม่ลืมเลยเนี่ยมันจะหมดพอดีเป๊ะแล้วออโต้ออเดอร์มาก็กลายเป็นคุณต้องกินของเดือนใหม่ทันทีเพราะถ้าเกิดคุณกินไม่หมดแสดงว่าคุณไม่ได้กิน So here's the thing see what Jeff Olson say in his book is
if we want to be healthy, it's not that we cannot do that. It's not difficult. How difficult it is to take essential? Open bottle, take glass of water, put inside, swallow. Only 4 seconds. Why cannot do?เขาบอกแบบนี้ครับเห็นไหมครับว่าจริงๆแล้วมันไม่ใช่เรื่องยากที่จะทำแต่เราไม่ทำต่างหากยกตัวอย่างเช่นเขาบอกว่าถ้าเกิดว่าคุณจะกินอาหารเสริมเอเซนเชียลคุณแค่เปิดกระปุกเทใส่มือเอาเข้าปากกินน้ำใช้เวลาไม่ถึง4 วิ so is it we cannot do no we don't take things seriously ไม่ใช่เราทำไม่ได้ครับแต่เราเพียงแต่ทำแล้วไม่ซีเรียสพอไม่ได้ทำจริงจังพอSo we say we want to be healthy, but we end up not healthy. เพราะฉะนั้นเราบอกว่าเราอะทุกคนเนี่ยอยากสุขภาพดีแต่ในที่สุดเราก็คืออาจจะสุขภาพไม่ได้ดีอย่างที่เราต้องการ Same thing with our business. We say we want to succeed. So you want to on the road to succeed to earn financial freedom. You want to achieve your dreams. Then you have to make phone calls, make appointment, and share the products.Talk to people every day. เพราะฉะนั้นง่ายมากเลยอยากประสบความสำเร็จในยูซาน่าก็ยกหูโทรศัพท์ขึ้นมาโทรศัพท์นัดไปเจอเขานะฮะไปคุยกับเขาว่าดียังไงอะไรยังไงทุกวัน But we don't do that. We do sometimes. When we're busy, we don't do. So when you are not doing consistently that slight edge every day consistently, then you go back on the road to failure.เพราะฉะนั้นประเด็นของเราคือมีอารมณ์ทำก็ทำวันนี้ไม่อยากทำก็ไม่ทำทำบ้างไม่ทำบ้างแล้วในที่สุดเนี่ยเราก็จะค่อยๆไปถนนแห่งความไม่สำเร็จทันที And this is the most important that Jeff said that I like very much. He says why so many people fail is precisely because these curves, these roads are exponential in shape.และเหตุผลหลักๆเลยที่คนที่เขียนหนังสือเล่มนี้บอกครับเพราะว่าคนที่สำเร็จกับไม่สำเร็จก็คือว่าทั้งสองเคิร์ฟนี้ทั้งสองเส้นนี้มันเป็นเลขยกกำลังทั้งคู่เลยไม่ว่าจะแบบขึ้นหรือแบบลงก็ตาม You know why? Because at the beginning for a long while these two roads the road to success and the road to failure these two roads are very close to each other เพราะอะไรรู้ไหมฮะเพราะว่าในช่วงแรกเนี่ยสองเส้นนี้มันใกล้เคียงกันมากแทบจะไม่เห็นความแตกต่างเลยระหว่างที่เราจะทำกับเลิกทำ So there are two person both of them want to be healthy and the person A exercise every day take Usana every day the person B exercise one day and stop for 3 days exercise one day stop for 1 month and then take Usana today remember forget and then the wife complain okay take one and forget เพราะฉะนั้นเช่นเดียวกับเรื่องของสุขภาพเราเลยนะครับธุรกิจเนี่ยเหมือนสุขภาพเช่นอะไรฮะเช่นวันนี้คุณอยากออกกำลังกายนะครับคนที่ชื่อ A อยากจะสำเร็จนะครับก็ออกกำลังกายทุกวัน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 กิน Usana ตรงเวลาทุกวันทุกวันนะฮะปรากฏว่าคน B อีกคนหนึ่งนะครับออกกำลังกาย1วันพักไป1เดือนอีก1วันพักไป2เดือนกินยูซาน่าบ้างลืมบ้างนู่นนี่นั่นนะครับช่วงแรกเนี่ยไม่เห็นความแตกต่าง A is here B is here A is here B is here After 6 months After 6 months the road is still very close not much difference ผ่านไป6เดือนเนี่ยคนที่ชื่อ A กับ B เนี่ยคุณเชื่อไหมไม่เห็นความแตกต่างเลยเพราะมันใกล้เคียงกันมากสุขภาพก็คล้ายๆกันดูไม่ออก So B meets A You exercise every day Yes You take Usana every day Yes But you don't look much healthier than me About the same เพราะฉะนั้นคนที่ชื่อ B ทำบ้างไม่ทำบ้างออกกำลังกายไม่ออกกำลังกายบ้างเจอคนชื่อ A 6เดือนเขาก็ถามทันทีเลยอยู่ออกกำลังกายทุกวันเหรอใช่อยู่กินUsanaทุกวันเหรอใช่ก็ไม่เห็นจะแตกต่างกับฉันเลยYeah, no need to be so hardworking. ไม่จะเป็นหรอกไม่ต้องทำงานหนักหรอก That's a problem, right? It's not obvious at the beginning. เพราะคุณเห็นไม่เห็นความแตกต่างช่วงแรก So A and say that's true. I work so hard, no difference. So A also stop. เพราะฉะนั้นหลายๆคนก็เป็น A คืออะไรไม่เห็นจริงๆว่ะผ่านไป6เดือนเขากินบ้างไม่กินบ้างออกกำลังกายไม่ออกกำลังกายบ้างสุขภาพก็คล้ายกัน A คนที่ออกกำลังกาย6เดือนแรกฉันเลิกดีกว่า
See, results are not clear at the beginning when things happen in an exponential way. เพราะฉะนั้นเนี่ยในช่วงแรกนะครับถ้าเกิดว่าพูดถึงเลขยกกำลังเนี่ยช่วงแรกระยะแรกแทบไม่เห็นความแตกต่างเลยในทุกๆเรื่องด้วย So you have to believe. You have to believe that if you don't look at the immediate result, you just keep faith and keep taking the supplement, keep doing the exercise, and you do that 6 months, 1 year, 2 years, 3 years, 5 years.Now the result is very clear. เพราะฉะนั้นนะครับอย่างที่บอกนะครับถ้าเราทำไปเรื่อยๆกินอาหารเสริมทุกวันนะครับออกกำลังกายทุกวันนะครับแข่งขันทุกวันนะครับผ่านไป3ปี5ปีนี่แหละครับคือสิ่งหนึ่งที่คุณจะเห็นผลชัดเจนมากๆว่าคนหนึ่งเป็นยังไงกับอีกคนหนึ่งเป็นยังไง And the same with the business too. You might be very hardworking. You may make appointment, may talk to people, attend meetings, come for learning. You work very hard, and the other person don't do very hard. And at the beginning, it's not much difference. My commission, your commission, not different. But you got to keep going, because you must understand that if you do that, one day you are going to cross the tipping point, and you are going to be earning a lot more than the other people.เพราะฉะนั้นช่วงแรกนะครับคนแรกนะครับอาจจะเป็นแบบนี้ครับเข้างานทุกวันโทรศัพท์หาอัพไลน์ทุกวันทำงานทุกวันทำทุกอย่างขยันขันแข็งมากอีกคนนึงไม่ได้ทำเลยแต่ช่วงแรกเนี่ยพอดูแล้วถ้าจะไม่เห็นอะไรเลยแต่ถึงจุดนึงแล้วเนี่ยนะครับจะเป็นจุดที่เขาบอกว่าทิปปิ้งพอยต์นะฮะจุดพลิกผันคนนึงจะเจริญเติบโตอย่างอลังการมากกว่าอีกคนนึงไม่มีอะไรเปลี่ยนแปลงครับ and that's the difference in between success and failure in life people who succeed can see the future peoplewho fail only look at the result now and judge based on now and they don't understand that everything worthwhile in life follows the exponent เพราะฉะนั้นนะครับคนที่คิดอย่างคนประสบความสําเร็จนะครับเขาจะมองอะไรก็ตามระยะยาวมองถึงอนาคตนะครับส่วนคนที่ไม่ประสบความสําเร็จนะครับเขาจะมองแค่เดี๋ยวนี้วันนี้ผลลัพธ์ณตอนนี้นะครับนี่คือความแตกต่างของคนที่มองนะครับในเรื่องของธุรกิจหรือว่าในชีวิตก็ตาม so the big question all of us have to ask ourselves is do we believe in ourselves and is the result worth it เพราะฉะนั้นคำถามคือคุณเชื่อนะครับในตัวเองหรือเปล่านะครับแล้วก็คุณเห็นหรือเปล่าว่าผลลัพธ์ในอนาคตเนี่ยมันจะเป็นยังไง Do you believe that you can succeed in USANA คุณเชื่อไหมว่าคุณจะประสบความสำเร็จใน USANA And do you think the result is worth itแล้วคุณเชื่อไหมผลลัพธ์มันจะอลังการ So let's look at your result. Is it worth it? Is your USANA baby worth it? Okay. Yeah. So in USANA, if you work with three business center, and you are going to be facing a lot of difficulty at the beginning, but if you keep going and keep going, one day you are going to be able to max out two legs. You're going to max out two legs. You're going to earn 138,000 baht a month income. เพราะฉะนั้นมาดูนะครับถ้าเกิดว่าเรามีเขาเรียกว่าอะไรทำธุรกิจยูซานาเหมือนลูกของเราเองนะครับวันนี้ถ้าเกิดว่าใครเปิด30นะครับคุณมีรับประกันว่าในอนาคตคุณสามารถสร้างรายได้มหาศาลกว่า10เยอะแยะมากมายนะครับถ้าเกิดวันนี้คุณแม็กซ์ 5,000 แต้มนะครับแค่2ขาเท่านั้นเองซ้ายกับขวาแค่นี้พอแล้วครับ2คนพอแล้วนะฮะ 138,000 นะครับต่อเดือนโดยประมาณนะครับ Let's say you take 5 years to max out ถ้าเกิดเราพูดถึงว่าโอ๊ยบางคนอาจจะทำแบบชิลๆ5ปีอะ5ปีคุณได้138 Is it worth it? คุณว่าคุ้มค่ามะ What kind of job in Thailand will pay you 138,000 baht a month? มีงานอะไรในประเทศไทยบ้างครับที่จ่ายคุณ 138,000 บาทบ้าง Big company manager Big company manager Okay, big company managerHow long if you have to work in a company in order to become the big manager? ถ้าเกิดว่าวันนี้นะครับคนนั้นกลายเป็นผู้บริหารได้เงินเดือนแสนกว่าคุณคิดว่าเขาใช้เวลากี่ปีในการทำงานครับ More than 10 years. So if you work USANA 5 years for you, right, to get that is worth it, right? สมมุตินะครับคุณทำชิวๆ5ปีนะชิวๆ138,000คุณว่าโอเคมั้ย Yeah, so why give up?Why look at your commission today? You should look at your commission 5 years from now, 10 years from now. เพราะฉะนั้นต้องดูคอมมิชชั่นระยะยาวครับอีก5ปีถัดไปอีก10ปีถัดไปว่าจะเกิดอะไรขึ้นอย่าเพิ่งดูวันนี้ And if that's not enough for you, then you work on another leg and you've maxed out three legs, then you got two business center maxed out and your income is 277,000 baht a month.
ถ้าแสนสามกว่าไม่พอครับคุณทำเพิ่มได้แล้วแต่คุณเลยครับขาที่สามนะครับถ้าเกิดแม็กซ์อีกหนึ่งขา277ครับ What kind of job pays you 270,000 มีงานอะไรครับในประเทศไทยให้คุณ 277,000 ครับ How long does it take to become CEO MD of a big multinational company ใช้เวลานานเท่าไหร่ครับกว่าคุณจะขึ้นเป็น CEO ผู้บริหารระดับใหญ่โตมโหฬารอินเตอร์ YeahSome people have to work 20 years all their life before they can reach that, right? บางคนใช้ทั้งชีวิตเลยครับกว่าจะถึงจุดๆนั้น But that is the income of an executive Ruby director in USANA. และนั่นคือตำแหน่งที่ Ruby director ได้ Yeah, and if you want to move up, then max out four legs and that gives you nearly $500,000 a month. ไม่พออีกโอ้ 200,000 กว่าทำไมไม่พอทำอีกหนึ่งขาครับคุณถ้าเกิดแม็กซ์อีกคุณได้ 416,000 Let's say you have to work 20 years in USANA to max out four legs สมมุตินะฮะเอาแบบว่าสุดยอดแห่งความขี้เกียจเลยนะฮะ20ปีคุณได้ 400,000 เนี่ยประมาณ 420,000 Is it worth it โอเคมั้ย Because it's not easy to get any other job that pays you this amount right ลองคิดดูนะครับมีงานอะไรบ้างครับที่จะให้เงินเราแบบนี้ได้ต่อให้กี่ปีก็ตาม If you want to earn 400 over 1000 baht a monthYou have to get great education. You have to have great experience, and you got to be lucky working for the right company, and hope that your boss, MD, and CEO retire early. If they don't retire, you don't get it. Oh my God! เพราะฉะนั้นนะครับในธุรกิจส่วนใหญ่นะครับที่เราสมมุติว่าเราเป็นพนักงานประจำนะครับกว่าจะได้สี่แสนกว่าคืออะไรระยะเวลายาวนานมากถูกไหมฮะกว่าจะขึ้นตำแหน่งนี้จะต้องเป็นบริษัทที่ดีบริษัทที่คุณอยู่ได้นะครับแล้วคุณก็ต้องหวังว่าไอ้ตำแหน่งเนี้ยวันนึงมันคงว่างนะฮะหรือว่าลูกไม่บินมาจากเมืองนอกเพื่อมาเอาตำแหน่งไปสมมุตินะฮะ and that is all possible in USANA as long as you hit the tipping point and don't give up before that นะครับเพราะฉะนั้นทำยังไงให้ถึงจุดพลิกผันจุดที่สองเร็วที่สุดแล้วอย่าล้มเลิก so ladies and gentlemen theidea about how this business grow is critical for your success. We must understand that this is not something that you can see result instantly. Just like many natural processes, we have to go through a period, phase one, where you're going to work very hard until you reach phase two, tipping point, and you're going to get your rewards further into the future. เพราะฉะนั้นการทำธุรกิจเครือข่ายอย่างยูซาน่านะครับคุณต้องเข้าใจธรรมชาตินะครับว่าในช่วงแรกมันเป็นแบบนี้ในช่วงที่สองเป็นแบบนี้ในช่วงที่สามเป็นแบบนี้เพราะฉะนั้นเนี่ยคุณต้องมีความเชื่อความศรัทธาแล้วอดทนไปถึงจุดที่เราประสบความสำเร็จให้ได้ And I hope all of us think like a pregnant woman แล้วเราเชื่อว่าทุกคนน่าจะคิดแบบคนท้องเช่นเดียวกับคุณเคงเย็น Understand that the baby at the end of your 9 months is worth it and whatever difficulty in the first part we are going to go through it together นะครับเพราะฉะนั้นช่วงแรกเราต้องช่วยกันแล้วก็ทำงานไปด้วยกัน Is it worth it? คุณคิดว่าคุ้มค่าไหมฮะ Worth it? Okay, so now I pronounce all of you are pregnant with a USANA baby. เพราะฉะนั้นผมหวังว่าทุกคนก็ได้ So take good care of the baby and let's all succeed together. Thank you very much. ขอบคุณครับ